హాయ్ అండి, నమస్తే. వెల్కమ్ టు హోమ్ లైఫ్. నా పేరు కావ్య. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు మీ అందరితో ఒక విషయం షేర్ చేసుకోబోతున్నాను. మాస్క్ స్టిచ్చింగ్ వీడియో అనేది 1,00,000 వ్యూస్ క్రాస్ చేసింది. అది కూడా నేను చేసిన ఫస్ట్ వీడియో అవ్వడంతో ఇంకా హ్యాపీగా అనిపించింది. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్. ఇలాగే సపోర్ట్ చేస్తూ ఉంటారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇప్పటి వరకు సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి, అలాగే లైక్ చేసిన ప్రతి ఒక్కరికి, కామెంట్ చేసిన ప్రతి ఒక్కరికి థ్యాంక్స్ అండి. నేను ఆ వీడియోకి వచ్చిన కామెంట్స్ అన్నీ చూశానండి. చాలామంది మిషన్ గురించి అడిగారు, అలాగే చిన్నపిల్లల మాస్క్ స్టిచ్చింగ్ చూపించమని, డ్రెస్ కటింగ్ అండ్ స్టిచ్చింగ్ చూపించమని. తప్పకుండా ప్రతి ఒక్క వీడియో నేను చేస్తా అండి. మీలో ఎవరైనా ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. ఇప్పుడైతే మిషన్ గురించి చూపిస్తాను. మిషన్ నేమ్ వచ్చేసి ఉషా జనోమి వండర్ స్టిచ్ ప్లస్. కాస్ట్ వచ్చేసి 16,000 చేంజ్ ఉంది. నేను కొన్నప్పుడు 15,000 అండి. 2 years బ్యాక్ కొన్నాను. నేను తీసుకున్న మిషన్ అండి. ఆన్లైన్లో కూడా అవైలబుల్గా ఉంది, అమెజాన్లో. నేను ఎందుకు ఈ మిషన్ తీసుకున్నా అంటే ఫ్యూచర్లో ఎంబ్రాయిడరీ చేయాలనే ఉద్దేశంతో ఈ మిషన్ తీసుకున్నాను. దీంట్లో 36 టైప్ ఆఫ్ స్టిచ్చెస్ ఉంటాయండి, కాబట్టి ఇంత కాస్ట్. నార్మల్ స్టిచ్ జిగ్జాగ్ స్టిచెస్ సరిపోతాయి అనుకునే వాళ్ళకి 6,000లో కూడా వచ్చేస్తాయి. మనకి దీంట్లో స్టిచ్చెస్ పెరిగే కొద్దీ కాస్ట్ అనేది పెరుగుతూ వస్తుంది. 11 స్టిచ్చెస్ది ఉంది, 21 స్టిచ్చెస్ది ఉంది, 36 స్టిచ్చెస్ది ఉంది. నేనైతే 36 స్టిచ్చెస్ది తీసుకున్నాను. ఎవరైనా మిషన్ తీసుకోవాలనుకుంటే ఫ్యూచర్లో ఎంబ్రాయిడరీ చేయాలి అనుకునే వాళ్ళు మాత్రమే ఇంత కాస్ట్ పెట్టి తీసుకోండి. లేదు నార్మల్ 2 స్టిచ్చెస్ సరిపోతాయి, బేసిక్ జిగ్జాగ్ సరిపోతాయి అనుకునే వాళ్ళకి 6,000లో కూడా ఉంటాయి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి, నేను రిప్లై ఇస్తాను. అలాగే కంప్లీట్ మిషన్ గురించి, మిషన్ డెమో గురించి ఇంకొక వీడియో చేస్తానండి. మీకు ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. జై హింద్.